ขึ้นมาใหม่ มันนิ่มๆ นวลๆ อยู่นี่บ่ล่ะ เออ นั่นแหละ ฝึกเอา ฝึกให้มันคล่องกว่านั้น แล้วก็ให้มันชำนาญในการที่สิทรง เรียกว่า เอาแค่นึกก็เกิดขึ้นได้เด้บัดนี้ อันบ่ทันได้เป็นอย่าเพิ่งไปนึกเด้ ถ้าผู้เป็นแล้วนั่นน่ะ มันเป็นความรู้สึก นึกนี่เป็นความรู้สึกเข้ามาทันทีเลยเด้ ใส่ความรู้สึกปั๊บเป็นโลด สำหรับผู้ที่คล่องแล้ว แค่รู้ลมหายใจปั๊บ อาการปีติ หรืออุณาโลมที่เฮาเอาขึ้นมานี่ก็เป็นปั๊บ ถ้าเฮาทรงรักษามันไปเรื่อยๆ เนืองๆ มันสิขึ้นไปกลางหัว กลางหัวนิ่มนวลอยู่กลางหัว คลุมเบิดหัวละ แต่เฮาแค่รู้ แค่รู้หรือแค่สังเกตอาการซื่อๆ แต่ว่าบ่เข้าไปแทรกแซงว่าอันนั้นอันนี้กับมันนั่นนา แค่รู้ มันสิค่อยซึมลงมาในกลางสมอง หลังจากซึมลงไปในกลางสมองแล้ว คล้ายๆ สิเป็นคือหลอดไฟขาวๆ อยู่ทางในหัวกะโหลก เย็น คำว่าเย็นนี่บ่แม่นเย็นแบบน้ำแข็งเด้ ความรู้สึกที่มันเย็นแบบสุขใจน่ะนะ เย็น อันนี้เฮามีหน้าที่รู้ ดูเฉยๆ รู้สึกเฉยๆ ในตัวเฮาเอง ก็ความคิดอย่าเข้าไปแทรกแซงกับมัน อย่าเข้าไปคิดอันนั้นอันนี้กับมัน แต่มันสิซึมลงไประหว่างกลางอก กว้างๆ ในวงรอบกว้างๆ นั่นแหละ เฮามีหน้าที่รู้อยู่จั่งซั้นแหละ สติสัมปชัญญะทางนอก หูได้ยินนั่นนั่นนี่นี่ แม่นเฮาสิลืมตา มืนตาเฮ็ดอยู่ก็ซ่าง มันก็สามารถเฮ็ดได้ นี่เรียกว่าทรงฌานสาม เย็นในระหว่างท่ามกลางอกได้ ตัวนี้ แล้วความรู้สึกของเฮาในนั่นคือเป็นอุเบกขานั่นเอง มันอุเบกขามาตั้งแต่เริ่มอาการนิ่มนวลเกิดขึ้นระหว่างปลายจมูก บ่แม่นปลาย กลางสันจมูกขึ้นไปหากลางคิ้ว แล้วก็ขึ้นไประหว่างกระดานหน้าผาก ในกระดูกหน้าผากเฮานั่นแหละ เฮาบ่ได้ไปแทรกแซง เฮาบ่ได้ไปคิดอิหยังกับมัน เฮามีหน้าที่รู้อยู่ซื่อๆ มันก็ขึ้นหัว ความรู้สึกนี่สิเคลื่อนขึ้นมาเอง อันนี้เป็นเองเด้อ จุดเริ่มต้นคือลมหายใจเท่านั้น บ่ต้องอย่างอื่น นอกนั้นเขาสิเป็นเอง คือความรู้สึกนี่สิเกิดขึ้นเอง เป็นเอาเอง ขึ้นไปกลางหัว แล้วเฮาบ่ต้องไปคิดอิหยัง มันสิไปซึมลงเองบัดนี้ เกิดกลายเป็นคือนวลๆ ขาวๆ นวลๆ อยู่ในอันกลางหัวกะโหลกเฮาเองนี่แหละ บางทีก็เห็นหัวกะโหลก บ่แม่นเห็นเป็นหัวแบบนั้นเด้ เป็นเฮาเห็นเพดานหัวกะโหลกแหม เพดานหัวกะโหลกนี่นะ คิดออกบ่ มันคือคนเข้าไปในถ้ำ แล้วก็เหลียวเบิ่งเพดานนั่น แบบเดียวกันนั่น แต่ว่าเฮาบ่แทรกแซงมัน ให้รู้อยู่ซื่อๆ เดี๋ยวมันจะค่อยซึมลึกลงเข้าไปหาระหว่างกลางอกนะ แล้วถ้าผู้ใดเฮ็ดไปแบบนั้นแบบนี้ แบบที่ว่ามานี่ จุดใดเป็นจุดอยู่ได้ เรียกว่าเรือนแห่งใจ หรือเรือนแห่งความรู้สึก หรือที่อยู่แห่งความรู้สึกอันใดได้ คือมันไปชินอยู่กับหม่องใดก็จับหม่องหั้นล่ะ เป็นวิหารธรรมของเจ้าของเอง บ่ได้ ที่บอกมานี่ บ่ได้ไปกำหนดตายตัวได้ว่า จะต้องอยู่ระหว่างกลางหน้าผากอย่างเดียว แต่ว่าเริ่มต้นแรกนั่น ให้เอาตัวนี้เป็นตัวสังเกตความรู้สึกเจ้าของซื่อๆ ว่านี่คืออาการปีติอันเกิดจากฌานนั่นเอง ทรงฌาน เจริญฌาน ทุกฌานทุกองค์ฌานในสามอย่างนี้ มันมีความรู้สึกบอกอยู่แล้ว ที่ว่าปีตินั่นแหละ เป็นเครื่องยืนยันว่าเป็นผู้ทรงฌาน อยู่ในฌาน เจริญฌานก็ว่าไป อาการปีติ ถ้าเว้าตามหลักสูตร วิตก วิจาร ปีติ นั่นแหละ นี่เป็นฌานที่หนึ่งน่ะ วิตก วิจาร ปีติ สุข เอกัคคตา เป็นจั่งซั้น ฌานที่สอง เหลือแต่ปีติ วิตกวิจารบ่มี มีแต่ปีติ นี่แหละจั่งบอกว่าเฮาสามารถ ถ้าคนที่คล่องแล้วนั่น ใส่ความรู้สึกปึ๊บเข้าได้นา ใส่ความรู้สึกนึกปั๊บเข้ามา มันก็เป็นของมันเลย ทรงสองไปเลย ถ้าคนคล่องไปอีก ผู้เป็นสามก็ปั๊บเข้าสามเลย ตัวสี่มันเป็นเอาเองดอก ตัวสี่มันสิตัดออก เพราะว่าตัวสี่สิตัดความรู้สึกในการรับรู้ประสาทสัมผัสทางโลกๆ บ่มี เข้าไปเงียบปึ๊บ ว่าง ว่างแบบสว่างแบบบ่แม่นแสงเด้ คำว่าสว่าง เฮาเข้าใจว่าเป็นคือหลอดไฟหรือว่าเป็นคือดวงอาทิตย์ก็บ่แม่น แต่ว่ามันโล่งไปเบิดน่ะ เลยเทียบคำนั้นว่าจั่งซั้นซื่อๆ เป็น ตัวนี้ก็เป็นที่สุดของคำว่าฌานสี่ล่ะ อันนั้นเป็นฌานสี่ มันเป็นเอาเอง เข้าเอาเองเด้อ อันนั้นเป็นเองดอก มัน ถ้าสิเฮามาเทียบอย่างหนึ่งแล้วคือว่าเหมือนกับคนเข้าไปนอนหลับแบบสนิท นอนหลับสนิทเลย แม่นมันสิเข้าไปชั่วขณะแค่ 5 วินาทีก็ซ่าง เฮาสิรู้สึกว่าอิ่มทั้งมื้อเลย อิ่มเบิดมื้อเบิดเว็นเลย อิ่มอยู่จั่งซั้น ในอาการอิ่มนั้น ในอาการอิ่มที่มันออกมาจากฌานสี่แล้ว มันถอยเองเป็นเองดอกอันนี้ มันสิอยู่ในลักษณะคือทรงฌานสามบัดเนี่ย ความอิ่มตัวนี้สิอิ่มอยู่นี่ ถ้าเฮารักษา เฮาบ่คิดเรื่องนั้นเรื่องนี้เข้ามาแทรกแซงหลายอันหลายอย่างนั่นน่ะ มันสามารถที่รู้เห็นความเกิดดับ สามารถที่สิเห็นความคิดที่มันผุด แต่ว่าเฮาบ่เข้าไปคิดได้ทั้งนั้น หรือการกระทบโดยภายนอก ตาเห็น หูได้ยิน นั่นนั่นนี่นี่ คือมันสิบ่อยากไปสนใจ มันบ่หัวซา มันสิสงบอยู่จั่งซั้นของมัน นั่นแหละ ฝึกไปเรื่อยๆ ฝึกไปเรื่อยๆ อันนี้ แม้ปฐมฌานที่ว่าวิตกวิจารปีติสุขเอกัคคตานี่ ก็สามารถบรรลุธรรมได้แล้ว เฮาบ่ต้องไปใฝ่ฝันมันว่าจะต้องเข้าสู่จตุตถฌาน หมายถึงฌานที่สี่ อย่างที่อธิบายไปเมื่อกี้ ว่ามันตัดออกแบบนั้นแบบนี้ดอก หรืออากาสานัญจายตนะฌาน อากิญจัญญายตนะฌาน หมู่นี้ก็บ่ต้องไปสนมันดอก อันนั้นอรูปฌานซื่อๆ ดอก อันนั้นก็ฌานนั้นเดียวกันนี่แหละ เพียงแต่ว่าเปลี่ยนรูปกับบ่เปลี่ยน ลักษณะนั้น แต่ว่าบ่ต้องไปสนใจมัน เนิ่นช้าเสียเวลา แค่เฮาอยู่ในแค่ว่าทรงฌานได้โดยคนฝึกหัดใหม่ บ่ทันได้คล่อง ก็ต้องอาศัยเหลือบตาเบิ่งปลายจมูก สูดลมหายใจเข้า เมื่อมันเป็นแล้วปั๊บ หลักการเฮาก็ต้องถิ่มอยู่แล้ว หลักการคือเหลือบตาดูปลายจมูก หายใจเข้าพุท หายใจออกโธ แล้วมันก็เป็นปั๊บ แต่ว่าบัดนี้ถ้าคนเป็นมาแน่แล้วเนี่ย แม่นเฮาสิเหลียวเบิ่งหยังก็แล้วแต่บัดนี้ เฮาสิหันเบิ่งต้นไม้ เฮาสิหันเบิ่งหมา เบิ่งคนก็แล้วแต่ แต่ว่าสติเฮาจับอยู่แค่กับลมหายใจ มันก็ปั๊บขึ้นมาทันทีเลย คำบริกรรม ใส่คำใดก็ได้ ได้ทั้งนั้น พอเข้าใจบ่เด้อ เฮาสิเหลียวเบิ่งรถแล่นนำทาง เฮาสิเหลียวเบิ่งต้นไม้ เฮาสิเหลียวเบิ่งหมา เบิ่งคน เบิ่งนั่น เบิ่งนี่ก็ซ่าง แต่ว่าสติของเฮานั่นน่ะ ความรู้สึกนึกคิดของเฮานี่ล่ะ อยู่ในลมหายใจ อาการปีติก็เกิดขึ้นปั๊บทันทีนะ มันก็ง่ายละ เห็นบ่ล่ะ ย่างไปเหลียวพุ้น ย่างไปเหลียวพี้ แต่ว่าเดินแบบผู้ทรงฌานละอันนั้น ในระหว่างฌานที่หนึ่ง ฌานที่สอง ขอให้มันคล่องเถอะ ฌานที่หนึ่ง วิตก วิจาร ปีติ ส่วนมากเฮาอยู่โดยฌานที่สองกับสามเนี่ย ถ้าคนเฮ็ดเป็นแล้วเด้ ที่หนึ่งนั่นน่ะต้องฝึกซะก่อน ฌานที่หนึ่งฝึก นั่งนี่ก็จะไปนั่งตายโต แต่ว่าต้องเป็นหลับตา นั่งทั้งหลับตา นั่งทั้งลืมตา ทั้งสองอย่าง บัดนี้หลับตาและลืมตาเริ่มคล่องแล้ว เริ่มหัดย่าง ที่เพิ่นว่าเดินจงกรม เดินจงกรมนั่นแหละ เดินทรงฌาน เดินทรงสมาธินั่นเอง เดินฌานในสมาธินั่นแหละ มันแยกกันบ่ออกดอกอันนี้ เวลาเฮาเดินนี่ เฮาจับเอาหยัง ถ้าผู้เพิ่นเป็นแล้ว เดินจับจุดอุณาโลมเลย เนี่ย เดินจับจุดอุณาโลม เป็นจั่งซั้น เป็นแล้วนั่นน่ะ ย่างไปหั่นไปนี่ บ่แม่นว่าเฮาสิไปจำกัดอยู่เฉพาะทางเดินจงกรมที่เฮาไปจัดเตรียมไว้เด้ ห่าคนบ่จักฮอดทางจงกรมซ้ำล่ะ คือเฮามาเห็นอัน เฮามาเฮ็ดไว้จั่งซี้นะ เข้าใจว่าเป็นโรงปลูกเห็ด เข้าใจว่าเฮ็ดอีหยังเลี้ยงจิ้งหรีดบ่ ดีบ่ธรรมดาเด้ ก็ห่างไกลคำว่าพุทธศาสนาเหลือเกินเด้ซุมื้อนี้ ห่างไกลมากๆ เลยอะ อันนั้นเป็นสนามฝึกหัดของเฮาเพื่อให้ทรงอารมณ์ได้ ที่พวกเฮามีทางเอาไว้ จัดเตรียมเอาไว้ หลังจากนั่นน่ะเป็นสนามฝึกเฮา ฝึกทรงฌาน หลังจากนั้นแล้วก็พวกพระบัดนี้ ภิกษุไปบิณฑบาตนี่ ให้มันทรงสองได้ มันจับลมหายใจ กะตอนที่เฮาฝึกหัดอยู่นี่ ลมหายใจกับอุณาโลมก็เกิดอยู่แล้ว ในขณะที่เฮาเดินตามทางที่เฮาจัดเตรียมไว้ ต่อมาเฮาก็ฝึกย่างไปพุ้นย่างไปพี้ ตามป่าตามหม่องมันฮกก็ซ่าง หม่องมันฮกก็ตาม เลยเอิ้นว่าฝึกตัวเองนั่นแหละ บ่แม่นว่าเฮาสิไปปลีกหลีกเล่นอยู่ในลำพังผู้เดียว แต่ว่าตอนฝึกเฮาก็ปลีกหลีกเล่นจาก เรียกว่าสถานที่บ่มีสิ่งรบกวน บ่มีแนวกังวล ปลีกหลีกเล่นอยู่ เพื่อหยัง เพื่อก็สิมาอยู่นำคนปกตินี่แหละ บัดนี้พระเพิ่นไปบิณฑบาตจั่งซี้ ผู้ทรงสองได้ ถ้าสองบ่ทันคล่องก็กลับหนึ่ง กลับหนึ่ง กลับสอง กลับสอง กลับหนึ่ง กลับไปกลับมาอยู่พอส่ำนั้นแหละ นี่ว่าเฮ็ดให้มันทำให้บ่อย ทำให้มาก แล้วก็เกิดความเคยชินไปเองดอก ชินนี่บ่ยากเลย คือคนฝึกหัดขับรถนี่ มันสิจดจ่อว่าเกียร์นั่นเกียร์นี่เด้ เกียร์นั่นเป็นแบบนั้น เกียร์นี่เป็นแบบนี้ มันสิทรงจำของมันในหั่นแหละ มันสิจำเอา เกียร์นี่ไปทางนี้ เกียร์หนึ่งไปสอง เกียร์สามเหยียบคลัตช์ลงจั่งซี้ เหยียบสี่ลงไปสี่ ว่างเป็นแบบนี้ ถอยเป็นแบบนี้ ฝึกปล่อยคลัตช์แบบนี้เป็นกระตุก ปล่อยนั่นเป็นแบบนั้น เป็นแบบนี้ มันสิรู้ในนั่นแหละ เลี้ยวซ้าย เลี้ยวขวา เปิดไฟเลี้ยวทางนี้ เปิดไฟหน้า ไฟสูง ไฟต่ำ แบบนั้นแบบนี้ มันสิทรงจำไป แต่ถ้าคล่องแล้วบ่ได้จำเด้ เป็นเลย ไปเลย ขับไปเลยโลด บ่ได้คิดว่าอันนั้นอันนี้อยู่นี่ นั่น ตอนบ่ทันจะคล่องก็ต้องฝึกไปจั่งซั้นล่ะซะก่อน จำออกตัวแบบนั้น ออกตัวแบบนี้ รถหนัก รถเบา ออกแบบนั้นแบบนี้ รถหนักออกเกียร์หนึ่ง รถเบาออกเกียร์สองก็ได้ จั่งซี้ ได้ทั้งเบิด นี่คือคนฝึกหัดขับรถ อันนี้เฮาก็ฝึกหัดตัวเองให้เกิดความเคยชินและคล่อง ในการทรงฌานหรือทรงสมาธินั่นแหละ ฌานสมาธินั่นแหละ ถ้ามันเป็นแล้วมันบ่ได้ไปหลักการทั้งเบิดนั่นถิ่มเด้ วับเข้าโลด นั่นแหละเรียกว่าเฮ็ดให้มันคล่องเถอะ อานิสงส์ของผู้ทรงฌานเป็นผู้บ่มีความกังวล บ่มีความกังวล แม่นที่สุด ถึงขั้นว่าบ่บรรลุหยังก็ซ่างดอก แต่ว่าในขณะนั้นบ่มีกิเลส บ่มีกิเลสเด้ ตอนนั้น กามฉันทะก็บ่ได้มีความข้องเกี่ยวกับความยินดีพอใจกับรูป รส กลิ่น เสียง สัมผัสใดๆ ทั้งสิ้น อารมณ์ก็บ่มีแล้ว อารมณ์แห่งราคะบ่มีแล้ว แล้วก็วิจิกิจฉาสงสัยเรื่องนั้นเรื่องนี้ มันก็บ่มีแล้วนะ บ่ได้สงสัยอิหยัง เพราะว่ามันซึมอยู่ในตัวเองนี่ มันอยู่ในอาการของเจ้าของนี่ ถีนมิทธะ ง่วงเหงาหานอนก็บ่มีดอก ถ้ามันทรงไปแล้วนะ ความง่วงเหงาหานอน อุทธัจจะกุกกุจจะ ฟุ้งซ่านรำคาญหงุดหงิด มันก็บ่มีดอก และปฏิฆะ ความอาฆาตนั่นนั่นนี่ก็บ่มี หรือเอิ้นว่าเป็นผู้ไม่มีกิเลสเพียงดำเนิน สิเรียกอีกอย่างหนึ่งว่าเจโตวิมุตติก็ได้ ทั้งๆ ที่ตา หู จมูก ลิ้น เฮาเห็นอยู่นี่เอง ใจเฮาบ่คิด บ่หวั่น บ่ไหวเด้นี่ เพราะว่าเฮามารักษาตัวนี้ไว้ นั่นแหละ มันสิรอคอยการเกิดดับ คือเห็นนั่นแหละ อันนั้นอันนี้มากระทบปั๊บ มันสิสลัดออก ในความเกิดดับ หลายคนอาจสิงง บ่รู้จักวิธี แม่นหยังเกิด แม่นหยังดับ คือว่าปฐมฌานก็สามารถเห็นความเกิดดับได้ การเห็นความเกิดดับ อนิจจสัญญา อนัตตสัญญา จั่งซี้ แม้ชั่วขณะหนึ่ง คือว่ามีอานิสงส์มากแท้ ในขณะที่เฮารู้อยู่ในลมหายใจนี่ มีอาการปีติเกิดขึ้น ความคิดหนึ่งลอยปั๊บไป รู้จัก ลอยปั๊บไปคิดถึงเฮือน นี่แหละไปเกิดอยู่เฮือนแล้ว นี่ภพเกิดอยู่เฮือนแล้วนี่ ถ้ารีบกลับมาปั๊บ นั่นแหละเกิดอยู่หั่น ดับอยู่หั่น อันนั้นแหละเป็นดุจดังผืนนา ที่ภาษาบาลีเพิ่นแปลออกมา จิตติดที่ไหน ย่อมไปเกิดที่นั่น สร้างภพอย่างที่นั่น นะ นี่แหละคำว่าเกิดดับ ไปถึงบ้านหลังนั้นปั๊บ เฮือนเจ้าของเอง รีบกลับขึ้นมา อ๋อ นี่คือเกิดดับ เนี่ย เห็นดูเข้าดูเข้า มันก็ทันหั่นตั๊ว ไปเกิด คำว่าเกิดเนี่ย เกิดอารมณ์เด้ อารมณ์เกิดภพ ภพได้เกิดขึ้นแล้ว คิดถึงบ้านปั๊บ ปรุงแต่งไป โอ้ กูลืมปิดประตูเว้ย โอ้ย มีผู้ใดอันนั้นบ่น้อ หมาไปกินข้าวหมาซะน้อ โอ้ย ลืมล็อกห้อง อันนี้เราเอิ้นว่าเกิดแล้ว ยังเกิด ภพเกิด ภพเกิดเด้นั่นน่ะ บ่แม่นคนไปเกิดตอนนี้ ถ้าจิตสุดท้ายมันใจขาดตาย ซักบึบๆ เข้าตอนฟ้าผ่าเปรี้ยงตายตอนนั้นปั๊บ มันก็ไป ตามอารมณ์เด้บัดนี้ อารมณ์ต่างหากเด้ภพมัน บ่แม่นว่าสิไปคล้องจ้องอยู่หั่นนะ อารมณ์อันใดหนักหน่วงกว่าไปตามนั้น บ่พอใจมันก็ไปละ ไหลลงพุ้นแหละ แต่ถ้าพอใจหรือบ่พอใจ แต่ว่านิดๆหน่อยๆ ในความกังวลนิดหน่อย อาจสิไปหั้น บาดนี้ ในบ้านนั่นแหละ แต่ว่าบาดสิเข้าจุติจิตเนี่ย อาจสิเข้าไข่ขี้เกียมก็ได้ ไข่กับแจ้ก็ได้ ไข่งูก็ได้ เห็บหมาก็ตาม ได้ทั้งนั้น เข้าในท้องหมู ท้องหมา ท้องไก่ได้เบิด เข้าไปในไข่นั่นได้เบิด ก็จุติทั้งหลายมันเหมาะสมในธาตุทั้งสี่ มันเหมาะในการที่เข้าไปซึมได้ เข้า มันธรรมดาเด้ ถ้าจะเปรียบเทียบเรื่องของคนบัดนี้ คือคนนี่ หัวสอง แขนสอง เกิดขึ้นแล้ว กลาปะเกิด เปสิก้อนเนื้อเกิดขึ้น ซ่องหัวใจเกิดขึ้น พอดี 1 เดือนกับ 15 วันเต็มเป๊ะ สามารถจุติจิตเข้าสู่ซ่องหัวใจได้เลย นี่คือคนเป็นแบบนั้น แต่สัตว์อื่นๆก็ทดกันลงมาเอาตั๊ว นี่ก็ทดกันลงมาเอาเป็นแบบนั้น บัดนี้ขี้เกียมมันสิเท่าใด ขี้เกียมมันบ่กี่มื้อได้ 7 มื้อนี่ล่ะมั้ง ในจุติจิตของไข่ขี้เกียม ขี้เกียมกับแจ้ พวกมันนี่ ทดเอา แต่ที่เกิดเร็วบัดนี้คือจั่งพวกไฮจั่งซี้แหม คือภิกษุผู้เกิดเป็นเล็นจั่งซี้ ภิกษุอันนั้นเพิ่นได้ผ้าใหม่มานี่ เพิ่นหยิบผ้าไปนี่ โอ้ย เพิ่นปรุงแต่งในเรื่องเนื้อผ้าสวยงามจั่งซั้นจั่งซี้ กูหามานานแล้วยัง กูก็หาก็ได้เนาะ แล้วก็ลูบผ้าอยู่หั่นน่ะ ลูบผ้า ผ้านิ่ม เอามือถู หัวใจวายช็อกตายแป๊บเดียว นั่นแหละจั่งว่าไปเกิดเป็นเล็น เล็นก็ต้องอาศัยไข่เด้ มันมีเชื้ออยู่ในหั่นอยู่แล้วนะ ในระยะการเกิดของมัน มันอยู่ในเป็นเล็นสิมีอายุอยู่ 7 มื้อเท่านั้น น่าจะเป็นอยู่ในเสี้ยวของวินาทีหนึ่งนะ เสี้ยววิ นี่จุติจิตของเล็น ปั๊บ เกิดมา พอดีตาย นั่นแหละ จั่งว่ามันติดหม่องนี้ อันนี้บาปบุญคุณโทษ อารมณ์บ่แม่นแบบ บ่แม่นอารมณ์แบบโลภ บ่แม่นอารมณ์แบบโกรธนะ แต่ว่าเป็นความลุ่มหลง เนี่ย เป็นความลุ่มหลงเด้อันนี้ หลงในเนื้อผ้างาม มันบ่เคยได้ แล้วภิกษุสิไปบังสุกุลเอา อย่าเพิ่งเอา พุทธเจ้าว่า อย่าเพิ่งเด้อ อย่าเพิ่งเด้อนะ ภิกษุองค์นี้มีศีลดีอยู่ เนี่ย ขนาดมีศีลดี มันสิธรรมดาบ่พวกเจ้าเอ๋ย ภิกษุองค์นี้บ่ได้นั่น ศีลเพิ่นดีอยู่เนี่ย แต่เพิ่นบ่วิปัสสนาเป็นซื่อๆ ศีลดีอยู่ รอ 7 มื้อจั่งเอา เนี่ย พอถ้าถึง 7 มื้อแล้ว พระพุทธเจ้าจั่งให้ไปเอาผ้า นั่น จั่งซั้นเด้ พระอานนท์สงสัยเลยถาม แม่นหยังคือเป็นจั่งซั้นพระเจ้าข้า ภิกษุนี่ไปเกิดเป็นเล็น ถ้าพวกเฮาไปเอาผ้าของเธอมา ความจิตนั่นสิอาฆาตเกิดขึ้น เธอสิมีความโกรธ เมื่อมีความโกรธแล้ว เมื่อเธอสิ้นชีวิตจากชีวิตเล็นนั่นไป เธอสิลงนรกทันที นั่น เบิ่งดูมันธรรมดาบ่ อย่าลืมเด้ ขนาดว่าศีลนั่น มันบ่ทันได้ถึงขั้นว่าสิไปป้องกันนรกได้ปานใดเด้ มันยังมีรูปแหล่ รูปแหล่อยู่อย่างหนึ่งอยู่เด้ หาคำเว้ามาใส่บ่ทันได้ตรงซื่อๆดอก ศีลบริสุทธิ์โดยภาคกาย เข้าใจบ่ บ่แม่นภาคใจ ถ้าศีลบริสุทธิ์โดยภาคใจ หมายถึงว่าไม่คิดทำร้ายเบียดเบียนผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สินนี่ มันเป็นคนที่เริ่มต้นจากโสดาบันขึ้นไปแล้วเด้นั่นน่ะ คนที่มีจิตใจแบบนี้ เลยเอิ้นว่าบริสุทธิ์โดยใจนี่ คนเฮาฆ่าก็เพราะว่ามันมีความโลภอยู่ ลักก็เพราะว่ามีความโลภอยู่ เนี่ย อันนี้เรายังมีอยู่ในหั่นแหละ โลภตั๊วจั่งได้ผ้า แต่ว่าบ่แม่นอารมณ์โกรธนี่ เราหลงในเนื้อผ้า ผ้าเนื้อดีจั่งซั้นจั่งซี้ โอ้ย หยิบไปนำ เฮ็ดไปนำ ตายซ้ำ ไปเกิดเป็นเล็น แต่หลังจากเราตายนั่นแหละ เราก็ไปสวรรค์อยู่ดอก ไปสวรรค์อยู่ 7 มื้อเด้ล่ะ 7 มื้อโลกมนุษย์เฮานี่ล่ะ จั่งไปสวรรค์ นั่นแหละ มันมีจั่งซี้ นี่คือความแยบคายในเรื่องจุติจิต ในกำเนิดสี่ กำเนิดสี่ เป็นจั่งซั้น พวกสังเสชะ อัณฑชะ คัณฑพะ และโอปาติกะจั่งซี้นะ สังเสชะ พวกไปเกิดซึมๆอยู่ในอันก้นแอ่งน้ำนะ ตัวเยือก เยือก เยือก เยือกไปนั่นนะ พวกนี้มีแค่ประสาทสัมผัสทางกาย หูบ่มี ตาบ่มี ดูดซึมกินโดยเนื้อหนังก็ได้ หรือบางตนก็ดูดซึมกินโดยทางปาก แต่ว่าสมองบ่มี ความจำบ่มี ฮ้อน สมมุติว่าฮ้อนนี่ สมมุติว่ามีความร้อนนี่ ตัวอันนี้ ตัวพวกสังเขปชัญญะนี่ เยือบ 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 เยือบเข้าไป ถืกความร้อนปั๊บ หลุบออกมาอยู่ แต่ว่าก็หมุนไปอีกทางเก่า คือบ่มีความจำ บ่มีสัญญา สัตว์บางอย่างบ่มีสัญญาเด้ มันธรรมดาเด้ เปิดปั๊บ หดปั๊บออกมา คือไส้เดือนนี่ ไส้เดือนก็บ่มีตาเด้ แต่ว่ามีความรู้สึก มีเวทนา มีความรู้สึกร้อน มีความได้อยู่ เห็นบ่ เวลาเฮาไปจับมัน ฮู้อยู่ว่า สมมุติว่าเฮาไปจับเอาก้อนขี้ไก่เดือนลัดปุ๊บ แต่ว่าเอามันบ่ได้ปั๊บ มันก็หลุบลง อีกบ่โดนมันก็ขึ้นมาขี้ไส้เดือนใหม่เด้ มันบ่จื่อเด้ว่าหม่องหั่นมีอันตราย นั่นแหละคือมันบ่มีสัญญา มันบ่มีปัญญาอีหยังแบบนั้น นั่นแหละประเภท สมองมันเป็นสังเสชชะ สิเว้าว่าจั่งใดวะ สิว่าสมองมันก็เป็นเรื่องของวาดธาตุวัตถุ ก็เว้าบ่ได้ล่ะ อันแนวซั่น เว้าบ่ได้ จั่งซั้น จั่งว่าบัดนี้เฮา ที่พวกเฮาพากันฝึกอยู่นี่ การทรงฌาน การเจริญฌาน ถ้าเป็นผู้ใดมีผู้เป็นจิตหนึ่งที่เพ่งอยู่ ในขณะที่จิตหนึ่งที่เพ่งอยู่ สามารถเข้าสู่วิตกวิจารปีติได้นะ วิตก หมายถึงกำหนดอยู่ในลมหายใจเข้าออก วิจารประคองไป นี่เอาเฉพาะการเพ่งฌาน บ่ทันได้เอาวิตกวิจารแบบวิปัสสนา เอาแบบนี้ซะก่อน วิตกเพ่งอยู่ในฌานนี่ เพ่งอยู่ในอารมณ์เดียวนี่ วิจารปีติสุข ศีลก็มีในหั่น ความบริสุทธิ์ของศีล ความบริสุทธิ์ บ่มีกิเลสเพียงดังเนิน ก็มีอยู่ในหั่นแล้ว นั่นเอิ้นว่ามันสิบริสุทธิ์ชั่วขณะนั้นแหละ เลยเอิ้นว่าเจโตวิมุตติ บ่ทันได้ถึงขั้นปัญญาวิมุตติ แต่ขั้นปัญญาวิมุตติคือรู้เท่าทันความเกิดดับจนละสิ่งที่เคยยึดมั่นถือมั่นได้ เป็นช่วง เป็นช่วงของมัน เป็นขั้น แต่ว่าโสดาสกิทาคาอนาคานั่นแหละ เอิ้นว่าเป็นขั้นซะก่อน แต่ช่วงนี้เฮานั่นกะเป็นพรหมโลด พรหมนี่สิมีอารมณ์เดียวจิตเดียวนั่นเอง นี่แหละจึงบอกว่าเอกัคคตาจิต เป็นจั่งซี้ ในขณะนั้น บุคคลที่ทรงฌานนั่นน่ะ บ่ค่อยตก บ่ตกต่ำดอก ขึ้นพรหมเลยโลด มันนั่งมีในหั่นแหละ ศีลก็มีในหั่น คำว่าปราศจากกิเลสแล้ว ถ้ามันเป็นตัวนี้นะ ถ้าแม่นเฮาถอนออกมาหรือถอยออกมา หรือว่าทนแรงกระทบบ่ได้ ทรงฌานอยู่ เนี่ย ทรงฌานอยู่ในฌานที่หนึ่งหรือที่สองก็แล้วแต่ มีผู้มาด่าเปรี้ยงเปรี้ยงเปรี้ยงปังเปรี้ยงเปรี้ยงปังปัง ความนั้นความนี้ก็สูนขึ้นก็มี นี่มันออก นี่เห็นว่าความโกรธมันยังมีนะ เลยเอิ้นว่าบ่ทันได้ถึงขั้นว่าปัญญาวิมุตติ แต่ขึ้นอยู่ในอันเจโตวิมุตติ คือจิตบ่คิดซะก่อน แต่ว่าถ้ามีแรงกระทบ มีแนวกระทบกระทั่งแบบนั้นแบบนี้ปุ๊บ เนี่ย มันจั่งเป็น ออกปุ๊บแล้วมีอาการโมโหวับทันทีเลย แต่ว่าถึงขณะนั้นแม่นเฮาตายแบบนั้นก็ซ่าง มันสิมีผู้หนึ่งบอกเฮา กระซิบ เวลาจิตสุดท้ายจะออกจากร่าง เข้าใจบ่ล่ะ นี่แหละจั่งว่าป้องกันหลายอย่างอยู่ ฟังไปเรื่อยๆ เอา จั่งซั้น แต่ก็คนทรงฌาน มันสิบ่อยากยุ่งกับไผดอก จั่งว่าเฮามีสนามฝึกของเฮาเองซะก่อน เลยเอิ้นว่าเฮ็ดทางจงกรม เฮ็ดทางเดินเพื่อให้เกิดสมาธิ เพื่อให้จิตตั้งมั่นนั่นเอง บ่ให้มันหวั่นไหว บาดนี้ เวลาเฮา จั่งใดเฮาก็หนีคนบ่พ้นอยู่แล้วแหละ ขนาดเฮาคิดหนีคนตลอดนี่ กลับได้คนบักหลายคือเก่าอยู่ หนีคนบ่พ้น เฮ็ดไป บาดนี้เฮาสิอยู่กับคนแบบใด อยู่กับคนโดยบ่ต้องคิดหยังดอก เนี่ย ก็เลยว่า ที่สมาธิมันตั้งมั่นแล้ว สมาธินี่ ที่สุดสมาธิเนี่ย คำว่าจิตตั้งมั่นในความสงบอันหาประมาณไม่ได้ เรียกว่าสงบตลอดกาลเลย เลยเอิ้นว่าอัปปนาสมาธิ ในอัปปนาสมาธิตัวนี้ มันก็ต้องประกอบไปด้วยทั้งเจโตวิมุตติและปัญญาวิมุตติเข้ามาพร้อม เพราะเฮาฝึกหัดการกระทบกระทั่งนั้นนั่นนี่ เฮาบ่คิดบ่นึกบ่ปรุงบ่แต่ง บ่แสวงหา หยุดกิริยาของใจได้ เพราะว่าเฮาเห็นโทษมันมาพอแฮงแล้ว ฝึกมานี่มันเห็นโทษอิหยังมาหลายอย่างแล้วแหละ มันเลยบ่ค่อยหัวซา จักบ่ล่ะ หยุดกิริยาแห่งความคิดได้ บ่คิด เลยเอิ้นว่าหยุด บ่คิด จั่งซั้น เจโตวิมุตติและปัญญาวิมุตติก็อยู่นำกัน อัปปนาสมาธิก็ว่าไป จั่งซั้น มันก็พ้นเท่านั้นแหละ มันจะไปมีหยังอีก แต่ว่าเฮาฝึกเพื่อให้มันได้จุดนั้นแหละ ในขณิกสมาธิ ยังว่าความสงบชั่วขณะ หรือในขณะที่สงบก็ว่าไป บัดนี้อุปจาระนี่ โตสิได้กระทบกระทั่งกัน สมมุติว่าเฮาทรงฌานอยู่ได้นี่ ได้ที่หนึ่งหรือที่สองหรือที่สามก็แล้วแต่ ในหนึ่ง สอง สาม หรือว่าเขาเฮ็ดนั่นเป้งๆ ปังๆ จังซั่นจังซี่ เกิดความรำคาญหงุดหงิดขึ้นมา นี่เอิ้นว่าขณิกสมาธิ มันบ่ทันได้ตั้งมั่น บ่ผ่านอุปจาระนั่นเอง บ่ผ่านสิ่งเครื่องกระทบนั่นเอง บ่ผ่านแรงกระทบกระแทกกระทั่ง เฮาจึงมีสนามฝึกตัวเอง เดี๋ยวก็ปลีกวิเวกโดยตัวเองมั่ง เดี๋ยวก็เข้าหมู่มั่ง เดี๋ยวก็ปลีกมั่ง เข้าหมู่มั่ง เฮ็ดสลับไปสลับมา บัดนี้ในระหว่างท่ามกลางอยู่ผู้เดียวกับอยู่นำหมู่ ถ้าเฮ็ดได้คืออยู่ผู้เดียวได้ก็สบายแล้วบัด จังซี้นะ แล้วบุคคลผู้ใดสิได้ทำบุญกับคนทรงฌาน บุญบ่ตกค้าง ทานบ่ตกค้าง สมมุติว่าเฮามาให้ทานจังซี้ สมมุติว่าขอผลทานบุญกุศลกรรมดีของข้าพเจ้าทำนี้จงถึงแด่ มันก็ไปของมันโลดนะ ส่วนการสิได้รับหรือบ่ได้รับของผู้สิไปรับทานก็ต่างหากเด้ อันนี้เป็นความละเอียดอยู่ ถ้าอยู่ในฐานะอันรับได้ ก็รับปั๊บ เปลี่ยนภพภูมิได้โลดจังซี้นะ ก็เลยอยากให้พวกเฮาหมู่ภิกษุสงฆ์นำกันนี่ ฝึกทรงฌานให้มันคล่อง อย่างน้อยๆ หนึ่ง สอง คล่องในหนึ่งก็ดีแล้ว สองก็เป็นเข้าไปอีกดอก คล่องเป็นเอง แล้วเฮาจั่งบ่ได้ตกค้าง เฮาบ่ได้ฉันบิณฑบาตของชาวแว่นแคว้น บ่ฉันบิณฑบาตของชาวบ้าน คนมีศรัทธา บ่ได้มันคาคอ บ่ได้มันติดค้าง บ่ได้เป็นหนี้ อย่าไปเป็นหนี้ไผ มื้อหนึ่งๆ เฮาเฮ็ดหลายอยู่แล้วล่ะ บ่หาแต่ว่าแบบขี้คร้านล่ะ พวกกรรมฐานขี้เกียจ เฮาก็บอกว่ามื้อหนึ่งสามเวลาเด้อ ก่อนที่จะหลับ ก่อนที่จะลุก และช่วงกลางระหว่างวัน แต่วันนี้เฮาให้เฮ็ดตลอดเลย บ่ว่าสิทำงานอยู่ก็ซ่าง บ่ว่าสิเฮ็ดอิหยังแล้วก็ บิณฑบาตนี่ยิ่งส่ง บิณฑบาตนี่ยิ่งต้องได้ ต้องควบคุมตัวเอง ต้องไปฝึกฝนตนเองเด้ คนที่ใส่บาตรบางทีเขาก็อุทิศบุญ ขอบุญนี้จงถึงแด่มารดาบิดาข้าพเจ้าก็ว่าไป ขอบุญนี้ถึงแด่ผู้นั้นผู้นี้ก็ว่าไป สำหรับผู้อันให้ทานบัดนี้เด้อ อย่าไปหวังผลในทาน อย่าไปมีจิตผูกพันในทาน อย่าไประลึกนึกถึงว่าสิได้นั่นสิได้นี่ สิแลกนั่นสิแลกนี่เด้ มันสิเป็นเครื่องกั้นความรู้แจ้งเห็นจริงโดยธรรม เครื่องกั้นอริยสัจสี่ เฮาสิบ่เห็นพระไตรลักษณ์ เฮาสิบ่เห็นความ และมันเอิ้นว่าทำทานเพิ่มทุกข์ ทำบุญเพิ่มบาป ทุกข์เพราะว่าหยัง ทุกข์เพราะว่าหวังผลในทาน หวังว่าผลทานของเจ้าของนี่สิได้เฮ็ดให้เจ้าของเป็นเศรษฐี เป็นคนร่ำรวย เป็นคนมีอายุยืน แล้วก็ให้ลูกให้เต้าเหล่าหลานมีอายุยืนพร้อม ปลอดภัยแคล้วคลาดนั่นพร้อม เป็นผู้ชนะ ได้ยศถาบรรดาศักดิ์และอำนาจ เนี่ย มันเลยบ่เห็นอนิจจังทุกขังอนัตตาได้ ก็เลยว่าคนที่ให้ทาน อย่าไปหวังผลในทาน อย่าไม่มีจิต อย่าไปคิดนำมัน อย่าไปคำนึงคำนวณความนั่นความนี่ ให้แลกนั่นแลกนี่ เป็นนั่นเป็นนี่เด้ อย่าไปหวังผลในทาน มีความคิดนึกอาลัยกับทาน ว่าทานนี่จะต้องเป็นเหตุเป็นปัจจัยให้ได้ลาภยศสรรเสริญ ให้อายุยืน ให้ป้องกันอันตรายจั่งซั้นจั่งซี้ เนี่ย แล้วเฮาสิถืกตัวเฮาเองล่ะ ความอยากของเฮาเองแหละเป็นอุปสรรคของเฮาเอง ปิดบังกั้นมรรคผลนิพพานของเจ้าของเอง และสำหรับผู้ให้ทานก็ให้คิดนึกว่า ขอให้ทานดับทุกข์ซะ ทานที่ไม่มีการหวังผลในทาน บ่มีจิตผูกพันในทาน ทานแล้วบ่ขอ ทานแล้วบ่มีความคิดหยังใดๆ เข้ามาผูกพันในทานอีก มันก็ ทานนี่สามารถถึงพระนิพพานได้ซะด้วยซ้ำไป บ่ธรรมดาเด้ ทำให้บ่อย ทำให้มาก ทำให้ชิน ทานยามใดก็ซ่าง บ่คิดนึกเรื่องใด มีแต่อุทิศ อุทิศอย่างเดียว บุคคลผู้นั้นตายแล้วไปสู่พรหมหมู่กายิกา พรหมเด้ บ่ธรรมดาเด้ เป็นการทรงฌานอย่างหนึ่งเด้นั่นน่ะ แต่นั่นแหละทรงอารมณ์อันเป็นกุศล เรียกว่า มีความเคยชิน ชินอยู่ในการกระทำแบบนั้นนะ ตายจากนั้นไปแล้ว ในเมื่อจิตของเฮาบ่ได้มีความผูกพันในทานแม่นบ่ บ่ได้หวังผลในทานแม่นบ่ บ่อยากได้นั่น บ่อยากได้เป็นหนี้นี่นะ บ่อยากได้นั่น บ่อยากได้เป็นหนี้นี่นะ ให้ยามใดก็ว่าง แต่ว่าขออุทิศบุญ ให้ยามใดก็ว่าง อุทิศบุญนี่แหม จิตเฮาบ่ติดหม่องใด บ่คำนวณถึงหม่องใดแหม บ่คิดถึงบุคคลสัตว์สิ่งของ บ่อยากได้เป็นเศรษฐีมหาเศรษฐี บ่อยากได้เป็นนั่น บ่อยากได้เป็นนี่ ตายแล้วมันก็ไปของมันเองดอก นี่แหละ คำว่าไปของมันเอง สิบอกความลึกลับเข้าไปอีก เฮาทาน ไม่หวังผลในทาน ไม่มีจิตผูกพันในทาน บ่ไปแลกของ บ่อยากได้หยัง ทานซื่อๆ นี่ แต่ว่าอุทิศบุญ เข้าใจบ่บัดนี้ อุทิศบุญที่ไปนี่ ขอผล ขอบุญอันเกิดจากการให้ทานนี้จงถึงแด่ ว่าไป สรรพสัตว์ทั้งหลายไม่มีที่สุด ไม่มีประมาณ ก็ว่าไปโลด เมื่อมันไปถึงหมู่เทพพรหมเทวดา หรือพวกเปรต พวกผี พวกหยังหยังก็แล้วแต่เถอะ เขาได้รับผลทานนี่ บางพวกเปลี่ยนภพเปลี่ยนภูมิได้เลย สูงขึ้นได้เลย พ้นจากทุกข์ได้เลย อิ่มได้เลย แม่นบ่เปลี่ยนจังซี่ก็ตาม พวกนี้แหละสิมากระซิบ ใจบ่ล่ะ บ่ให้ใจ บ่ให้ตกต่ำ พวกเทวดาผู้เกิดก่อน ว่าง่ายๆ พวกเทวดาผู้เกิดก่อนนี่มากระซิบนะ ท่านเจ้าปรารถนาสิ่งใดอยู่บ่ เนี่ย บ่ปรารถนาหยังเลย เขาบ่ต้องการหยังอีก นั่นน่ะ ปุ๊บ ทันทีเลย ไปเลย นี่เอิ้นว่าทานดับทุกข์ บ่แม่นทานเพิ่มทุกข์ แล้วพวกหมู่ภิกษุสงฆ์ พวกเฮามาอยู่ในนี่นั่นน่ะ ต้องทรงฌานให้เป็นนะ อย่างน้อยๆ ก็ต้องเป็นส่ำนี้ ก็ยังดี บ่ได้ตกค้าง เฮาสิบ่ได้กินของเขาแบบคาแข้ว ตกค้าง มันสิมาคานำเฮาเด้ มันบ่ไปไสเด้ ได้มาใช้หนี้เขาเด้ โอ้ มันแม่นเว้าเล่นเด้ เว้าจริงๆ นี่เด้นี่ นั่นแหละ มันสิมาตกค้าง เฮาสิบ่ได้ไปเป็นหนี้ชาวบ้านชาวเมืองเขา จักว่าล่ะ จังซั่น เนี่ย ผู้ให้ทานก็บ่ต้องไปหวังผลในทาน บ่ต้องไปแลกของ บ่ต้องอยากได้นั่นนี่ดอก ได้อิหยังมามันก็ตายคือเก่านั่นแหละนะ บ่ต้องไปอยากอายุยืนดอก ถ้าพวกเจ้าอยากอายุยืน พวกเจ้าก็บ่เข้าใจคำว่าอนิจจังทุกขังอนัตตาหั่นแหละ บ่เข้าใจอริยสัจสี่เท่านั้นน่ะ ฟังธรรมบ่เข้าใจดอก คือพวกบางพวกเข้ามาเนี่ยมันเปิดโทรศัพท์ตุ๊ดๆ ติ๊ดๆ คุยกันนั่นนั่นนี่นี่ จักมันมาหาหีแม่มันหยังเนาะ อยู่นี่บ่ได้ให้มีเด้ ผู้ใดสิมานี่ ปิดเสียงโทรศัพท์ดับไว้เด้ บ่ได้สนเด้ นั่นแหละ ในเมื่อบ่เห็นค่าของธรรมะแล้ว เฮาก็หั่งบ่เห็นค่าของคนผู้นั้นเลยพู้นแหล้ว นั่นแหละจังซั่น ไผก็ซ่าง เจ้าสิรวยปานใดก็ซ่าง รวยไปตายนั่นแหละ ดีบ่ดีมันรวยไปตาย ตายลงนรกก็ด้วยซ้ำไป จังว่าบ่ได้สะออน บ่ได้งึดเด้อ พวกมานั่น คุยกันซุกๆ ซิกๆ นั่นน่ะ แล้วคุยหาแม่มันยังคือบ่ฟัง คุยอยู่บ้านพู้น มันบ่หนำใจบ่เนาะ รบกวนผู้อื่นผู้เขาตั้งใจพร้อมนะ นั่นซั่นแหละ บ่มียศถาบรรดาศักดิ์ บ่มีเกียรติอยู่ในนี่ บ่ต้องมาอ้างว่าเป็นนั่นเป็นนี่อีก มาคือคนตายโลด บ่ได้มียศถาบรรดาศักดิ์ดอก นี่นะ มาอ้างหมู่ มาข่มเหงหมู่ซื่อๆ ดอก อันพวกอันนั้นอันนี้นั่นนะ กูสูนใส่คือหยังนี่ เป็นตาซังจ้ะ จังซั่น อย่าภิกษุเฮาทั้งหลายให้ทรงฌาน เพราะผลทานของเขาสิได้ตกถึงญาติของเขานำ ตามธรรมดาแรงส่งส่ำหนึ่งมันบ่ถึง แต่ว่าภิกษุผู้บริสุทธิ์โดยเจโตวิมุตติในขณะนั้น จักว่าล่ะ มันมีแฮงกว่ากัน ธรรมดานี่ส่งอาจสิฮอด 50 กิโล แต่นี่ซัดไป 100 กิโล จักว่าล่ะ มันไปจังซั่น มันไป มันมีกำลังส่งมากกว่ากัน ยิ่งพวกบ่หวังผลในทาน บ่มีจิตผูกพันในทานจังซี้ ก็พร้อมกันกับภิกษุผู้ทรงฌาน ในขณะนั้นมันไม่มีกิเลสเพียงดำเนินน่ะเด้ นั่นทรงฌานนั่นน่ะ มันบ่มี มันเลยบ่ได้ตกค้าง มันเลยพุ่งเลย ไป สมควร สมมุติว่าบ่เป็นตาได้ มันก็ได้แก่ผู้รับเองอะนะ นี่เปรียบเทียบให้ฟัง นั่นแหละ หลายอย่าง ขนาดทานในพุทธเจ้ายังตกนรกก็บ่อึดเด้อ เพราะหวังผลในทาน มีจิตผูกพันในทานนั่นน่ะ อย่าไปคิดเด้อ พวกเจ้าเฮ็ดอิหยังแน่ แลกอิหยังแน่นี่นะ จังซี้ก็ยังมีเด้ แต่แม่นไผซั่น ในพุทธกาลก็มีอยู่แหม นางกิญจมาวิกามาทานซะก่อนถือว่า แต่ว่ามันมีความหวังอย่างอื่นแม่นบ่ล่ะ กิญจมาวิกา มาคันธิยะ หมู่นั้นเด้ เอาปานใดล่ะ จังซั่นแล้ว ตัวอย่างมันก็มีอยู่ ทานให้พุทธเจ้านั่นแหละ เริ่มต้นแรกก็มาใส่บาตรให้เพิ่นแหน่ นั่นนี่ หาดอกไม้ของหอมมาบูชาเพิ่นนั่นแหละ นั่นแหละ แต่ว่ามันบ่ได้ตั้งใจฟังธรรม ถ้ามันตั้งใจฟังธรรมในอริยสัจ ในพระไตรลักษณ์นะ มันก็บรรลุได้ทั้งเบิดนั่นแหละ แต่นี่บ่ มันมีจุดหมายอย่างอื่น นั่นแหละ คือกันกับพวกเฮาแต่ละคน ทานเพิ่มทุกข์นะ มีจุดหมายอย่างอื่น บ่ได้หวังว่าสิเจ้าของพ้นทุกข์แบบนั้น เข้าใจว่าความพ้นทุกข์ของคนคือความมี ความมีกับความเป็น ได้ดีมีเป็นนั่นเอง ดีโลกบ่แม่นดีธรรม เป็นจั่งซั้น มันเลยฟังหยังบ่เข้าใจ เห็นว่าแต่ละคน ตั้งหมู่ภิกษุสงฆ์เฮาก็ มื้อหนึ่งมันต้องได้แล้ววะ แม่นสิตั้งล่มตั้งล่ม มื้อละ 100 เทื่อ เนี่ย เดี๋ยวนี้มันเลย 100 เทื่อซะด้วยซ้ำไป ตั้งล่มตั้งล่มก็ตามมัน เฮ็ดไปเรื่อย เฮ็ดไปเรื่อยเด้ เอาไปมาเลยทรงอยู่นานได้แหละ ทรงอยู่นานได้ นี่แหละผลทานของเขาจั่งบ่ตกค้างในเฮา เฮาได้รับใช้เขาเด้ มันธรรมดาเด้ เฮาสิบ่ได้ฉันบิณฑบาต หรือของที่เขามาทำในสังฆทานหยังก็แล้วแต่ บ่ได้ตกค้างแก่เฮาเอง บ่ได้ไปเป็นหนี้ไผ เนี่ย สำบาย มื้อหนึ่งมื้อหนึ่งเฮา มันได้โดนกว่านั้นอยู่ดอก ผู้เขาเจ้าเฮ็ดอยู่นี่ หรือว่าเดินจงกรม 2 ชั่วโมง ก็ทรงอยู่ 2 ชั่วโมงนั่นแหละ นั่งอีกชั่วโมง มันก็เป็นทรงไป 3 ชั่วโมงนั่นแหละ เนี่ย มันสะสมไปเรื่อย สะสมไปเรื่อยเด้บัดนี้ บ่ว่าสิไปบิณฑบาต ก็เป็นชั่วโมง ชั่วโมงพุ้นเด้ล่ะ บิณฑบาตก็ดี ก็เป็นจั่งซั้นล่ะ นั่นแหละ หลายอย่าง อย่างน้อยๆ เฮาก็ขอให้ทรงฌานได้ มันสิบ่มี นิวรณ์ห้าบ่มี บอกบาลีว่านิวรณ์ห้าก็บ่เข้าใจ ความกังวลทั้งหลายบ่เกิดก็แล้วกัน นั่นแหละเลยเอิ้นว่าเจโตวิมุตติ บ่มีกังวล ความคิด ตอนนั้นมันบ่ได้มีความคิดว่าอยากได้ดีมีเป็นหยัง มันเป็นความคิด คือมันบ่มีความคิด มันเป็นจิตเดียวที่ตั้งอยู่ในระหว่างอุเบกขาแล้ว เป็นจั่งซั้น ยังแต่ว่าสิรอคอยการกระทบมันสิสูนบ่เท่านั้นแหละ นี่แหละ จั่งว่าทำบ่อยทำมาก เดี๋ยวก็ชินไปเอง จั่งซั้น แล้วก็เป็นเหตุแห่งการสมปรารถนาอีกเด้ คนทรงฌานนี่มันธรรมดาเด้ เป็นเหตุแห่งการสมปรารถนา เฮาก็อาศัยเพ่งลมหายใจนี่แหละ อานาปานสตินี่แหละ ในขณะใดที่เฮาเพ่งอยู่ในอารมณ์จิตที่เป็นหนึ่ง จิตตั้งมั่นเป็นหนึ่งแล้ว ในฌานหนึ่งก็ซ่าง ปฐมฌานก็ซ่าง วิตกวิจารปีติสุข อันเป็นอารมณ์เป็นหนึ่ง เอกัคคตานี่ อารมณ์เป็นหนึ่ง หนึ่ง เอาตัวใดมายืนยันว่าอารมณ์เป็นหนึ่ง ฟังให้ชัดเจน เอาอาการปีติที่เกิดในระหว่างกลางหน้าผาก หรือขึ้นหัวก็แล้วแต่ บอกส่ำนี้มันสิหลายโพด อันอื่นๆ นั่นน่ะ ส่ำนี้ แค่นี้ละ บัดนี้ ในขณะนั้น ในสถานที่นั้น ย่อมเป็นสถานที่อันเป็นทิพย์ ทิพย์แบบใด แสงสว่างมันเกิดขึ้น อุทปาทิอาโลโกนี่ แสงสว่างมันเกิดขึ้นแล้ว ในขณะที่อุปกิเลสเกิดขึ้นไม่ได้ อุทปาทิอาโลโกนี่ อุปกิเลสไม่สามารถอุบัติขึ้นได้ ตอนนี้เฮาทรงจิตนี่เป็นหนึ่งอยู่นี่ แสงสว่างมันเกิดขึ้นในใจเฮานั่นแหละ โลกทิพย์เขาเอาแสงได้มาอวดกัน ว่าผู้ใดมีบุญมาก บารมีมากหยังก็ว่าไป นั่นแหละ เมื่อมันมีแสงสว่างเกิดขึ้นภายในของเฮาจั่งซี้ล่ะ ผู้เป็นญาติที่ใกล้ชิดที่สุด พ่อแม่ปู่ย่าตายาย พี่น้องที่ใกล้ชิดในชาตินี้ซะก่อน ตายไปแล้วจั่งซี้ สมควรสิได้รับนี่ พุ่งเข้ามาเลย มาได้รับ บัดนี้ญาติสนิทมิตรสหาย หรือเจ้ากรรมนายเวรหยังก็แล้วแต่ ถ้าเฮาทรงฌานได้นะ มารทั้งหลายบ่อาจสามารถเข้ามาทำลายเฮาได้ดอก เนี่ย มันหยังก็ซ่าง เขาสิส่งหยังมาก็ซ่าง บ่อาจ บ่มีทาง มันสิห่าง 1 วาของแต่ละคนนั่นเอง มันสิออกในรัศมีแห่ง 1 วา นั่นแหละ ถ้าแม่นของบ่ดีจั่งซี้ เป็นเจ้ากรรมนายเวรในขณะนั้นมาปุ๊บ คือว่ามาได้กินข้าวกินน้ำแล้ว อิ่มแล้ว โอ้ อภัยให้ หนีไป นั่นน่ะ อภัยให้ แล้วก็บ่จองกรรมจองเวรกันต่อไป บัดนี้พวกญาติก็ได้พึ่งพาอาศัย โดยโลกทิพย์นั่นแหละ พึ่งพาอาศัยนี่ก็อวยพรให้ แล้วมีอิหยังนั่นก็ซ่าง เขาสิซ่อยเหลือเฮาเองโดยลึกลับ อุบัติเหตุจั่งซี้ สมควรสิตายบ่ตาย บ่เป็นหยัง เสียทรัพย์สิน แต่ว่าสมควรสิเสียทรัพย์สิน แต่บ่นั่นเป็นหยัง เกิดนิดหน่อยจั่งซี้นะ อันหนักก็เป็นเบา อันเบาก็เป็นหาย จนบ่เกิดหยังเลยพู้นล่ะ ในขณะที่เฮาทรงอยู่เด้ เฮาต้องกำหนดเอาดูๆ ตั๊ว เฮาต้องกำหนดเอาดูๆ นั่นแหละ เป็นจั่งซั้น สำหรับเฮาบ่ได้คือพระพุทธเจ้า พระพุทธเจ้าเพิ่นได้ตลอดกาลทุกเมื่อเด้ เพิ่นอนาวรญาณ เพิ่นสัพพัญญุตญาณแล้ว เฮามันอยู่แค่ว่า พระพุทธเจ้านี่ สิ่งใดที่บ่รู้บ่มี แม่นบ่อยากรู้ก็รู้ของเพิ่น ของเฮาอยากรู้จั่งกำหนดเอาดี บ่แม่นว่าสิเป็นได้ตลอดคือเพิ่นนั่นนะ ฉะนั้นพวกเฮากำหนดเอา กำหนดให้มันชินโลด จั่งซั้น คำว่าเหตุแห่งความปรารถนานี่ แม่นคนทำมาหากินอยู่ก็ซ่าง เฮ็ดไปเถอะ 4 เดือน 3 เดือน เดือนที่ 4 พวกเจ้าก็เห็นผล 3 เดือน เดือนที่ 4 สิเห็นผลมันดอก จั่งไปสรุปเอาผลมันได้ เงินงานอิหยังก็แล้วแต่ มันสิค่อยๆเป็นของมันมาเอง แล้วเฮาก็เบิ่งความเปลี่ยนแปลงของตนเองได้ จิตใจก็สงบมากขึ้น อารมณ์ร้อนก็ลดน้อยถอยลง จั่งซี้ แล้วก็รู้สึกว่าไปติดต่อการงานมาหั่นนี่ ก็ได้รับความร่วมมืออย่างดี นี่แหละพวกหมู่เทพเทวดาทั้งหลายเขาสิซ่อยเองดอกนะ แต่เจ้ากรรมนายเวรอิหยังต่างๆมาล่ะ ได้รับส่วนบุญส่วนกุศลนั่นนี่ ในการตัวนี้ได้แล้ว เขาก็อภัยเฮาเอง มันก็ค่อยพลิกขึ้นไปทางหน้าเองดอก จากเคยอยู่อดอยาก ก็กลายเป็นคนมีอยู่มีกินไปนั่นแหละ จากมีเงินน้อยก็เกิดกลายมีเพิ่มขึ้น จั่งซี้นะ เป็นตาเฮ็ดคือหยังเด้ เพราะว่าจิตใจคนมันบ่เด็ดเดี่ยวพอสิถิ่มออกมาเลย ลูกผัวลูกเมียนี่ ถ้ามันเด็ดเดี่ยวมันถิ่มมาเลย มันบ่สะออนหยังแล้ว มันบ่หากิน เดี๋ยวก็ล่ะ มันบ่อยากได้ มันบ่อยากรวย มันบ่อยากมี มันบ่อยากเป็นหยังแล้วนี่ ถิ่มเด็ดเดี่ยวพวกนี้ ถ้าของบ่ทันเด็ดเดี่ยวยัง โอ้ย อันนั้น โอ้ย อันนี้ วางบ่ทันได้ดอก มันจั่งซี้แหละ ถ้าวางได้มันก็เป็นพระอรหันต์ทันตัว นั่นแหละ จั่งว่าฝึกไป เฮ็ดไปเรื่อยๆ เอา ทรงฌานดูๆ เขา นั่นแหละ คนที่ทรงฌานทั้งศีล ทั้งสมาธิ ทั้งปัญญา ปัญญา สมาธิ ศีล อยู่ในหั่นเลย พร้อมกันเลย ส่วนมากก็ปัญญา สมาธิ แล้วจั่งศีล ศีลก่อนบ่มีดอก เลวมาก่อนทั้งเบิดล่ะ ไผก็ดี ศีลบริสุทธิ์มาเลยเนี่ย บ่ต้องหยังก็ได้ คำว่าศีลของเฮาบ่แม่นว่า มื้อนี้กูบ่ฆ่า แต่ว่ากูใจกูจะฆ่าอยู่ กูยังอิจฉา กูยังสาปแช่งอยู่นี่เด้ มันคนละเรื่องกันเด้ ศีลที่บริสุทธิ์จริงๆ นั่นน่ะ เกิดจากปัญญา พิจารณาเห็นเหตุผลต่างๆ นานาสารพัด เห็นโทษเห็นคุณนั่นนี่เรียบร้อย ก็บ่อยากไปหัวซงหัวซ่า บ่อยากไปอันนั้นนี่ก็ไป เริ่มเกิดสมาธิจิตตั้งมั่นขึ้น เมื่อจิตตั้งมั่นขึ้นแน่นหนาและมั่นคง บาดนี้มันก็มาฮู้มาเห็นว่าคนเฮานี่ฆ่ากันลักของกัน เพราะว่ามีความโลภแน่ บาดนี้มันเห็นโทษในสิ่งเหล่านั้นแล้ว เห็นโทษในอนิจจังทุกขังอนัตตามั่ง เห็นโทษในความที่เกิดไปภายภาคหน้ามั่ง นี่อุทยัพพยญาณก็ว่าไป บ่จะว่าไปละ ญาณ 16 อย่างน่ะ บ่เว้าไปดอก มันหลายโพด เว้าได้โพด เป็นจั่งสิเว้าบ่ได้ เว้าไปก็ถึงหลึงอยู่ซื่อๆ ล่ะ มันสิส่ำใดเดี๋ยวนี้เนาะ อุทยัพพยญาณ เห็นภัย สารพัดภัยความเกิดดับจั่งซี้ เห็นบ่ล่ะ บ่แม่นหยังเนาะ หรือว่าเด้เนาะ ขนาดเว้าเปี้ยงโป้งป้างใส่จั่งซี้อยู่ มันก็ยังบ่แฮงอยู่ แล้วมันเห็นเขา เห็นเขา เห็นเขา มันก็เกิดความบ่อยากได้ เมื่อบ่มีความอยากได้แล้ว ศีลก็บริสุทธิ์ขึ้นมาเอาเอง ก็สมาธิ ปัญญาสมาธิจั่งเป็นศีล ถ้าศีลเลยบ่แม่นดอก นะ จั่งซั้น นะ คำว่าศีลเนี่ย ไม่มีความนึกคิดในการทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ คนที่คิดจั่งซี้ได้ คนที่เป็นจั่งซี้ได้ โดยความรู้สึกแล้วนี่นะ มันบ่แม่นธรรมดาเด้ มันสิบ่มีเลยเด้ นั่นแหละ ถ้าศีลบริสุทธิ์ละ นั่นแหละ ตัวรับประกัน เครื่องรับรอง เครื่องรับประกัน ในคำว่าอริยะ อริยะแปลว่าผู้บ่เบียดเบียนนะ มันฮู้จักโทษ มันรู้ทันโทษแล้ว ยะกะญาณนั่นแหละ มันฮู้ทันโทษแล้ว แล้วบ่อยากไปเป็นศัตรูกับไผอีก โดยเฉพาะทุกสิ่งทุกอย่าง ศัตรูที่แท้จริงคือตัวเอง อารมณ์ของตัวเอง ความอยากของตัวเองต่างหาก เลยเอิ้นอริยะ นั่นแหละ ตั้งแต่โสดาขึ้นไปบริสุทธิ์ตลอดละบาด ศีลบริสุทธิ์ บ่แม่นศีลแต่ปากเด้ บ่แม่นศีลแต่ไปปาณาติปาตาว่านำเพิ่นซื่อๆ เด้ พวกนั้นตั๋วเจ้าของสมปุสมปุยเด้ ขอศีลแล้วบ่เคยรักษา บ่ได้จักหยัง ดีบ่ดีเมาเหล้าขอซ้ำ ผู้ขอนั่นน่ะ บุญกฐิน กฐิน บิณฑบาต พระเวส อิหยังก็แล้วแต่ บุญบวชก็ว่าเด้ ใส่ชื่อว่าบุญไปออกนามหน้าซื่อๆ เด้ บ่ได้เป็นบุญเด้ เป็นบาปสิมากกว่า ทำบุญอุทิศหาผู้ตาย ฆ่างัว ฆ่าควาย ฆ่าหมู ไก่ เป็ด หอยแครง แมลงภู่ มีเหล้า มียา มหรสพครบงาน พวกนี้เขาเอิ้นลงทุนซื้อนรกเด้อ ลงทุนเอานรก มันสิไปได้บุญมาจากทางใด เอาผู้อื่นไปฆ่า ฆ่าแล้วว่าสิให้เจ้าของได้บุญ เว้ามักย่องกินกันซื่อๆ ย่องกัน เหล้าจั่งซั่นเหล้านี่ โอ้ย เจ้ามีบุญหลายเนาะ ฆ่างัวเท่าใด สามตัว ฆ่าควายตัวหนึ่ง ฆ่าหมูห้า หอยแครงเท่าใดนับบ่ได้ หอยแครง แมลงภู่ เหล้ายาปลาปิ้ง จั่งใดสิไปได้บุญ ทานจั่งซั่นหาความบริสุทธิ์บ่ได้นะ สิบริสุทธิ์ไปทางใด มันตัดเบิดล่ะ เหล้าคำเดียวตัดปัญญาเบิดล่ะเด้อ ธรรมดาเด้ น้อยเปลี้ยเสียขาปัญญาอ่อน เหล้าคำเดียวเท่านั้น ในเข้ามาในนี่ เมื่อมีการเสพสุรายาเมากินเหล้ามาตรงนี้แล้ว ก็อยากกินกับแกล้ม ก็ไปฆ่าสัตว์ ฆ่าผู้อื่นตั๊ว ดีบ่ดีก็ไปหาลักนั่นลักนี่ อันนั้นอันนั้นแหละ มานี่ผิดเบิด จั่งว่าบ่ได้ดอก สู้ไปใส่บาตรนำข้างทางบ่ได้ซ้ำ สังฆทานยังใหญ่เลย มันธรรมดาเด้ อันเฮ็ดจั่งซั่นมันบ่แม่นเด้ บ่เอาหน้ากันซื่อๆ เด้ พระเจ้าพิมพิสารเพิ่นถวายที่ดินวัดเวฬุวันให้พระพุทธเจ้า เปรตญาติเพิ่นมาได้รับ ก็เลยมีหม่องอยู่อาศัย หลังจากมีหม่องอยู่อาศัยแล้ว มื้อใหม่มาก็มาปรากฏกายให้พระเจ้าพิมพิสารเห็นอีก บ่มีเสื้อผ้าใส่ มื้อใหม่มาก็ถวายผ้า มื้อใหม่มาก็ถวายอันนั้นอันนี้ขึ้นมา แต่ว่าเขาเจ้าบ่ได้ฆ่าหยังเด้ล่ะ ทีแรกถวายแผ่นดินนั่นเด้ ถวายแผ่นดิน นั่นแหละ ที่รองรับของสรรพสิ่งทั้งเบิดก็คือแผ่นดิน คือที่อยู่อาศัยนั่นแหละ ถ้าสิเว้าว่าเรื่องบุญหลาย ถวายที่ดินนั่นแหละ เฮ็ดวัดหรือเฮ็ดโรงเรียนก็ว่าไป เฮ็ดโรงบาลก็ว่าไป แต่ถ้าเฮ็ดวัดแล้ว สมมุติว่าถ้าถวายที่ดินเฮ็ดวัด มันสินำคนเข้าสู่นิพพานได้ โรงเรียนยังอีกแบบหนึ่งอยู่ แต่ว่าเป็นสาธารณะที่มีอานิสงส์ยังบ่ท่อ อันนี้สาธารณะโดยถนนก็ต่างหาก สาธารณะโดยโรงเรียน โรงบาลก็ต่างหาก แต่สาธารณะโดยคำว่าวัตรปฏิบัติเพื่อละกิเลสของตน หรือธุดงควัตรนี่ อันนี้มีมากกว่า ก็สิเว้าความละเอียดมันเด้ ถนนหนทางจักเขาสิเที่ยวไปฆ่ากันบ่ ไปดีหรือไปเลว มีปนกันในหั่น โรงเรียนก็สอนกัน ก็สอนเรื่องดีเรื่องเลว มีปนกันอยู่ในหั่น จั่งซี้นะ โรงพยาบาลก็รักษาคนดีคนเลว มีปนกันอยู่ในหั่น ยังบ่ทันได้บริสุทธิ์คือวัด วัดนี่วัดธุดงควัตรเด้ จั่งซี้ ญาติพระเจ้าพิมพิสาร คนตะกี้ถ้าว่าเอานั่นเอานี่ให้กัน คนตะกี้ แต่ว่าข้าพเจ้าได้ให้สิ่งนี้กับท่าน เอาน้ำหดมือกันเด้ เอาคันโทมา เพิ่นก็เอามือวางไว้ก็เท ก็มีแนวรองรับ คนเลยหยาดน้ำมาเลย แต่จริงมันบ่ได้หยาดน้ำ แค่เพิ่นนึกว่า โดยต้นเหตุเพิ่นฝัน หรือเพิ่นเห็นโดยเขาปรากฏกายได้นั่นแหละ มาถามพุทธเจ้าว่าญาติเจ้าสมัยพุ้นตั๊ว เพิ่นเป็นเปรตมาสี่พุทธันดรแล้วก็ว่าไป นั่นแหละ เพิ่นก็เลยนึก รู้จักบ่ บ่แม่นพิธีเด้ นึกว่าซั่น เฮาสิถวายป่าไผ่ สวนป่าไผ่นี่ให้กับพระพุทธเจ้า นึกเท่านั้นสำเร็จแล้ว เข้าใจบ่ล่ะ พุทธเจ้าว่ารับ รับ ก็สำเร็จแล้ว ร่างกายอ้วนหมีพีหมาขึ้นมาแล้ว พวกเปรตทั้งหลายเหล่านั้นน่ะ อ้วนขึ้นมาแล้ว มื้อใหม่มาก็ปรากฏกายขึ้น ว่าบ่มีเสื้อผ้าใส่นะ บ่มีบ้านอยู่ก็ว่าไป ก็เลยมาทั้งเฮ็ดวิหารไปใส่ในดินนั่นพร้อม ทั้งสร้างกุฏิ ทั้งอันถวายผ้า ทั้งอาหารได้ครบสมบูรณ์ แล้วไปสวรรค์ซ้ำ ไปจั่งซั้น แต่ว่าบ่ได้มีพิธีเด้อ บ่ได้แห่ บ่ได้แหน บ่ได้กินเหล้าเด้ เพราะโทษมันมาจากเหล้าในสมัยพวกเปรตเหล่านั้น แต่สมัยพระกกุสันโธแล้ว ธรรมดาที่พูดถึงต้นสมัยมัน ต้นสมัยของพวกที่เป็นเปรต ญาติพระเจ้าพิมพิสาร พระพุทธเจ้ากกุสันโธเกิดขึ้นแล้ว แต่กี้คนบ่ทันรู้จักประเพณีในการกระทำอิหยังดอก พระราชามอบหน้าที่ให้พระเจ้าพิมพิสารเป็นควบคุมในการทำโรงครัว ลาวบ่ได้เป็นพระราชาเด้ สมัยนั้น ลาวเป็นเสนาบดี ลาวเป็นเสนาบดีเด้อ ควบคุมก็เลยเอา นี่แหละ ในลูกน้องบริวารเจ้าของแหละ คำว่าญาตินี่ก็ญาติโดยการกระทำโดยกรรมนั่นแหละ บ่แม่นญาติโดยสายเลือดอิหยังทุกๆ คนดอก คนบ่รู้จัก บัดนี้ เขาก็ เขาก็ไปหาเนื้อหาหยังมาตามตลาด หาน้ำปูน้ำปลามา บางพวกก็สนุกสนานเฮฮา กินเหล้าเมายา พวกพ่อครัว พวกครัวเนื้อนี่นะ กินเหล้าเมายานั่นนี่เกิดขึ้นเด้ กินเหล้าเมายาเกิด บัดนี้ก็เอาพวกในบริวารเจ้าของเองนั่นล่ะ ลูกเต้าเหล่าหลานมา ผู้บางคนก็เสื่องเอาเนื้อเมือเฮือน จักบ่ล่ะ ของนี่สิไว้ถวายทาน พระสงฆ์ พระพุทธ พระธรรมสงฆ์นั่นบ่ทันได้กล่าวคำสัมโมทนียกถา บ่ทันได้อนุญาตให้กลับ นี่คือมันเอาก่อนในขณะเฮ็ดอยู่ในครัว บางคนก็เสื่องใส่ตาเนาะ เสื่องใส่ตาเมือ บางคนก็หยิบกินเองมั่ง บางคนก็เอาให้ลูกให้หลานเจ้าของเองนั่นแหละ นี่หั่นแหละ นั่นแหละ ต้นมันมาแบบนั้น แทนที่สิได้บุญไปสวรรค์นำเขา ก็เลยว่ากินก่อน จักว่ากินก่อนเพิ่นนะ นั่นแหละ มันเลยตกค้างมาแบบนั้น เลยเอิ้นว่าเปรตญาติพระเจ้าพิมพิสาร ที่จริง ถือว่าญาติโดยสายเลือดก็สิมี ญาติโดยการกระทำโดยกรรม เรามีกรรมเป็นเผ่าพันธุ์ เรามีกรรมเป็นทายาท เนี่ย รับกรรมร่วมกัน มันก็เลยตกค้างมาจั่งซี้ นี่เว้าเรื่องต้นของมันซื่อดอก เป็นจั่งซี้เลย อย่ากินก่อน ให้เพิ่นยะถาซะก่อน ให้เพิ่นทำสัมโมทนียกถาซะก่อน ร่วมอนุโมทนาในทานทั้งหลายซะก่อน แล้วเมื่อเพิ่นได้เพียงพอในฉันบาตรนั้นแล้ว เพิ่นสละคืนให้นั่นน่ะ สิเอาไปไสก็เอาไปได้บัดนี้ แต่ว่าบ่แม่นไปลักเอาของไผของมัน กินนำกัน จักว่าล่ะ บ่แม่นขนตาไผตามันเด้ เนาะ บ่แม่นไปเบียดเบียนข่มเหงกัน คือเฮาเห็นอยู่วัดเฮานี่ล่ะ เป็นตลอดนั่นแหละ เป็นอยู่ตลอด ด่าอยู่ก็เป็น ลึกลับซับซ้อนกว่าเก่าอีก มันเป็นธรรมดา แหลมคมกว่าเก่าอีก ธรรมดาเด้ วิธีกลโกงเอา ที่จริงมันบ่บาปโดยส่วนพระดอก แต่ว่ามันไปบาปโดยส่วนโลภของเจ้าของเอง ในความอยากได้นี่แหม จักบ่ มันโดยส่วนโลภของเจ้าของเองนี่นะ นี่มันซับซ้อนหม่องนี้นะ ทำท่ากันไว้ อย่าเพิ่งอันนั้นเด้อ อันนั้นเอาไว้ให้ผู้นั้นก่อน ให้ผู้นี้ก่อน แล้วอ้างว่าเก็บไว้ผู้นั้นผู้นี้จั่งซี้นะ นี่มันบาปโดยโลภทั้งของเองต่างหาก แต่ว่าบาปโดยสงฆ์บ่บาป เพิ่นให้แล้ว สิเอามากินอยู่เฮือนก็บ่ผิดบ่บาปนะ ที่เขาว่าผิดบาป บ่มีทาง แต่ผิดบาปก็ซั่น ผู้เขาเจ้าสละมา พระพุทธเจ้าบิณฑบาต ได้อาหาร เห็นคนตกทุกข์ได้ยาก เดให้เขาซ้ำ ก็บาปเพิ่นตั๊ว ก็เพิ่นพาเฮ็ดตั๊ว เฮาจั่งเฮ็ดนำละเนาะ ให้นำทางก็สิเป็นหยังวะ พวกบาปหรือว่ามันเว้า เพราะว่ามันคือบาป เป็นจั่งซั้นแหละ นั่นแหละ พูดถึงอีกอย่างหนึ่งนะ อีกอย่างหนึ่ง เว้ายาวไปยาวไปอยากนอนเบิดล่ะเนาะ มีคนฟังอยู่บ่เดี๋ยวนี้ มีคนฟังบ่เดี๋ยวนี้ หรือมีแต่คนนอน พวกอยู่บ้านมันฟังอยู่บ่เดี๋ยวนี้ อยากฟังอีกอยู่บ่ ว่ามันเซาเด้นี่ นั่นสละนี่ก็เอาไปเทียบเจ้าของเอาเอง อิหยังก็ดี ว่าสิเทศน์ต่อไปเรื่องอันตักบาตรเทโว บ่เทศน์ดอก มันสิยาวโพด มันมีหลายอย่างปะปนในขณะนั้น มีหลายอย่างในขณะพระพุทธเจ้าอยู่ดาวดึงส์ มันมีหลายอย่างในเรื่องโลกมนุษย์เกิดขึ้นแบบนั้นแบบนี้ มันมีหลายอย่าง มันมีหลายอย่าง มันยาวโพด มันต้องเว้าเป็นตอนเป็นตอน ทั้งๆ ที่เกิดขึ้นในเหตุการณ์เดียวกันนั่นแหละ เป็นช่วงเป็นช่วง เอ้า สมาทาน